తక్కువ పెట్టుబడి అత్యధిక లాభం 4 సంవత్సరాలు పైబడి పెరిగిన శ్రీగంధం చెట్ల ఫ్లాట్లు మై హోమ్ స్మార్ట్ సిటీ అమెజాన్ జాన్సన్ అండ్ జాన్సన్ అండ్ పిఎన్జి కంపెనీస్ దగ్గర స్పాట్ రిజిస్ట్రేషన్ అండ్ మరిన్ని వివరాల కోసం వెంటనే కాల్ చేయండి. శుభప్రదం ప్రాజెక్ట్స్ 9100007255. నిజంగా చెప్తున్నాను, ఈ జనరేషన్లో మీలాంటి హీరోని నేను చూడలేదు. అంటే ఏ విధంగా? ఇంత డౌన్ టు ఎర్త్, సింప్లిసిటీ, ఫుల్ ఆఫ్ స్మైల్, పాజిటివిటీ. ఏంటి అంటే నాకు అనిపిస్తుంది మీరు నిజంగా నటించరు. యు ఆర్ రియల్ పర్సన్. అండ్ మా ఎలక్షన్స్ నుంచి నేను మిమ్మల్ని చాలా దగ్గరగా చూస్తూ ఉన్నాను. హోప్ యూ రిమెంబర్ ఆన్ దట్ డే. నేను ఎలా మర్చిపోతాను? ఒక్కొక్కరు విధంగా ఉంటారు. దిస్ ఇస్ హౌ ఐ యామ్. ఐఎమ్ నాట్ పర్ఫెక్ట్, బట్ నేను ఏదైనా నవ్వుకుంటూ వెళ్ళిపోతూ ఉంటాను. అండ్ దర్ ఇస్ నో ఎనిమిటీ ఎక్కడ ఉండదు. ఎక్కువ పాజిటివిటీ ఎంత ఉంటే అది మనకి వస్తుంది. ఆ పాజిటివిటీ అంతే. ఓకే, ఆల్వేస్ బి స్టే పాజిటివ్ అని. ఇంత డౌన్ టు ఎర్త్ ఉంటారు. ఏది తీసుకున్నా కొంచెం పాజిటివ్గానే తీసుకొని మూవ్ ఆన్ అయ్యే సిచ్యువేషన్స్లో ఈ ట్రోల్స్, ఈ మీమ్స్, ఈ భయంకరమైన ట్వీట్లు, లేదంటే దాని వెనక జరుగుతున్న ఈ సర్క్యులేషన్, మీరు అన్నది అననిది ఒక కైండ్ ఆఫ్ స్పెక్యులేషన్స్ అనేవి ఎట్లా చూడాలంటారు? ఇది అందరూ జనరల్ పబ్లిక్ చేస్తుంటే మనం ఆలోచించాలి, కానీ ఇది జనరల్ పబ్లిక్ కాదు. ఎవరు పని కట్టుకొని కావాలని పరువు తీయాలనే ఉద్దేశంతో వాళ్ళు ఇలా చేస్తున్నారు. వాళ్ళందరూ ఎవరని ఇండస్ట్రీ సర్కిల్స్లో అందరికీ తెలుసు. అది పట్టించుకోవాల్సిన అవసరం లేదు. అందుకే ఇప్పుడు బయటకు వచ్చి ఇలా జరుగుతుంది, పలానా వాళ్ళు చేస్తున్నారు, ఆ వ్యక్తి పేర్లు చెప్పకుండా ఇక్కడ ఆఫీసులు ఉన్నాయి, మాకు తెలుసు. సో యూనో మీరు ఒక్కరే స్మార్ట్ కాదు, అందరికీ క్లారిటీ ఉంది ఇది అనేది మేము చెప్పాము. ఇట్స్ అ నోన్ సీక్రెట్ ఇన్ ద ఇండస్ట్రీ. ఎవరు చేస్తున్నారు, ఏమొస్తుంది వాళ్ళకి? పని కట్టుకొని ప్రచారాలు, పెయిడ్ క్యాంపెయిన్స్ చేస్తే వాళ్ళకి ఏమొస్తుంది? మీరు ఒకటే అడుగుతాను, మీరు నాకు క్లారిటీ ఇవ్వండి. మీరు మా ఎలక్షన్ ముందు ఎప్పుడైనా నా గురించి ఇంతగా ట్రోల్స్ కానీ, ఇంతగా విమర్శలు కానీ, ఇలా నేను చెప్పినట్టు కానీ ట్వీట్లు వచ్చాయా? ఎందుకు ఎలక్షన్ తర్వాతే వస్తున్నాయి? ఎలక్షన్ నేను అనౌన్స్ చేసిన తర్వాత నుంచి ఎందుకు వస్తున్నాయి? అంటే ఆ పదవి ఎక్స్పెక్ట్ చేసి రాని వాళ్ళే ఇదంతా కూడా. నేను అదే మీరు ఎలా అయినా అర్థం చేసుకోండి. మీరు డాట్స్ కనెక్ట్ చేసుకోండి. నేను అదంతా చెప్పను. కానీ ప్లస్ వాళ్ళపైన నాకు కోపం లేదు, నాకు కామెడీగా ఉంటుంది. నా పైన ఇంత ఖర్చు పెట్టి వీళ్ళు ఎందుకు ఇలా చేసేదని జాలేస్తుందా? జాలేదు, నాకు కామెడీగా ఉంటుంది. అంటే మేము అందరం నవ్వుకుంటూ ఉంటాం దాని గురించి. బట్ జెన్యున్గా కొంతమంది మంచి మేమ్స్, మంచి కామెడీగా చేస్తూ ఉంటారు అనమాట. సో దోస్ ఆర్ నైస్, దోస్ ఆర్ రియలీ నైస్. రైట్. చాలా మంది మీ సపోర్టర్స్, మీరు ఈ మధ్య కాలంలో జిన్నా ప్రమోషన్స్లో పెట్టే వీడియోస్ కింద అవ్వచ్చు, మీరు పెట్టే పోస్టులు, అండ్ కోర్స్ మొన్న మీరు 1 year కంప్లీట్ చేసుకున్నారు మా ప్రెసిడెంట్గా. ఆ ప్రెస్ మీట్ వీడియోస్ కింద కూడా నేను ఒకసారి వెళ్ళి సెర్చ్ చేస్తే చాలామంది డైరెక్ట్లీ ఆర్ ఇండైరెక్ట్లీ టేకింగ్ నేమ్ ఆఫ్ నాగబాబు గారు. ఏమో వాళ్ళకే తెలియాలి. మీ కోపం లేదు, మీరు ఇంత డౌన్గా అంటే చాలా ఈజీగా తీసేసుకున్నాను అంటున్నారు. మీ ఫ్యాన్స్ అంతా, మీ సపోర్టర్స్, మీ నాన్నగారి నుంచి ఉన్న ఫ్యాన్స్ అంతా కూడా డైరెక్ట్లీ ఆయన పేరుని ప్రస్తావిస్తూ ఉన్నారు. ఎట్లా చూస్తారు దీన్ని? ఎవరి పేరైనా ప్రస్తావించవచ్చు, కానీ జనాలకు కూడా దే ఆర్ నాట్ అంత అమాయకులేం కాదండి. వాళ్ళకి క్లారిటీలు ఉన్నాయి, జనాలకి క్లారిటీ ఫుల్గా ఉంది. మీకు తెలిసిందా ఎవరు చేయిస్తున్నారు, ఏ ఆఫీస్ లో ఇది అంతా ఇది అందరికీ తెలుసు. ఆఫీస్ పేరు తెలుసు, ఐటీ కంపెనీ, అది ఐటీ కంపెనీ పేరు తెలుసు, అన్నీ తెలుసు. బట్ ఎందుకు, వాట్ విల్ ఐ అచీవ్? వాళ్ళు ఇంకా శృతి మీరి ఇంకా ఏమైనా చేశారంటే అప్పుడు. ఇప్పుడు ఇంకా శృతి మీరలేదంటారు? ఇప్పుడు మాకు కామెడీగా ఉంది, ఇంకా చాలా కామెడీగా ఉంది. మాకు కామెడీ ఎప్పుడు పోద్దో అప్పుడు ఏమన్నా మేము చెప్పాలనుకుంటే చెప్తాం, కానీ బట్ యాజ్ ఆఫ్ నౌ వీఆర్ ఆల్ మాకు ఎంటర్టైన్మెంట్. అంతేనా? బాగా నవ్వుకున్న మీమ్ ఏంటి మీ మీద? ఈ మధ్య ఒకటి వచ్చింది ఏంటంటే, సాంగ్లో ఉండేది, సినిమాలో ఉండేది, పైన స్లాట్లో ఏమో పాయల్ రాజ్పూత్ నా పైన పడుకొని ఉంటుంది, కింద దాంట్లో సన్నీ లియోన్ నా పైన పడుకొని ఉంటుంది. కింద వాళ్ళు ఏదో కామెంట్, లైఫ్ అంటే విష్ణుధర మామ అంటే. ఇది నాకు పంపించింది కూడా విని పంపించింది. సో ఐ వాజ్ ఇలాంటివి ఫన్నీగా ఉంటాయి కొన్ని. ఇట్ విల్ బి రియలీ ఫన్నీ.
కానీ కొన్ని పర్సనల్గాను కొన్ని వెళ్తూ ఉంటాయి. సో అవి కొంచెం యూనో అవి మాకు అర్థమైపోతాయి ఇది ఏది పెయిడ్ ఏది కాదు అని. ఇప్పుడు ఈరోజు ఐల్ బీ ట్వీటింగ్ అవుట్ ఒక 2-3 యూట్యూబ్ ఛానల్స్ని ఐల్ బీ ట్వీటింగ్ అవుట్ ఈరోజే. చెప్పగలుగుతారా పేర్లు? అదే ఇది నా దగ్గర ఉంది. ఐల్ దిస్ ఆన్ మై ఫోన్. ఆ యూట్యూబ్ ఛానల్స్ పేర్లు చెప్తాను నేను. దర్ సోల్ పర్పస్ ఇస్ ఓన్లీ మా గురించి నెగటివ్ న్యూస్ రాయడం. ఓకే. సినిమా ఇంకా 2 రోజులు ఉంది రిలీజ్ అవడానికి. 2 రోజుల ముందే సినిమా బాగాలేదని రివ్యూలు పెట్టడం మొదలెట్టారు. ఓకే. ఎస్. అసలు చూడకుండానే థియేటర్ బయట రివ్యూలు తీస్తున్నట్టు ఆల్రెడీ తీసి చేయడం మొదలెట్టారు. ఓకే. సో ఇవన్నీ నెగిటివ్గా పని కట్టుకొని నెగిటివిటీ స్ప్రెడ్ చేయడానికి ఆల్రెడీ ఒక బ్యాచ్ ఉంది. ఈరోజు చెప్తున్నాను నా సినిమా 8:45, 9కి పడుతుంది కదా, మీకు 10 లోపలే రివ్యూస్ పడతాయి చూడండి. 10 లోపలే రివ్యూస్ చెప్పేస్తారు. అండ్ దాంట్లో 80% నెగిటివ్ రివ్యూస్ చెప్తారు. ఐఎమ్ వెరీ కాన్ఫిడెంట్ అబౌట్ ఇట్. మీరు ఇలా చేస్తారని మాకు తెలుసు. ట్విట్టర్లో బాగా బ్యాడ్గా చేస్తారని తెలుసు. కానీ జనాలు అంత అమాయకులేం కాదు. వర్డ్ ఆఫ్ మౌత్ అనేది నాకు వెరీ వెరీ కాన్ఫిడెంట్. నా సినిమా మంచి విజయాన్ని సాధిస్తుందని నాకు నమ్మకం నాకుంది. ఎందుకంటే మేము అందరం కష్టపడి ఒక చాలా మంచి సినిమా తీసామన్న నమ్మకం మాకుంది. వీ విల్ విన్ ఇట్. రైట్. కాసేపు మళ్ళీ జిన్నా విషయానికి వస్తే మలయాళం అండ్ హిందీ ఈ లాంగ్వేజెస్లో కూడా డబ్ అవుతుంది అని చెప్తున్నాను. పాన్ ఇండియా లెవెల్లో ఒక భారీ ప్రాజెక్ట్ని మంచు విష్ణు చేసే అవకాశం ఉందా? ఎలాంటి స్క్రిప్ట్స్ మీకు వస్తూ ఉన్నాయి? మీ సర్చింగ్ ఎట్లా ఉంది దానిపై? నేను అన్నిటికన్నా ముందు మా నాన్నగారి అభిమానునికి క్షమాపణ చెప్పాలి. ఎందుకు? వాళ్ళందరికీ ఏంటి, మా హీరో కొడుకు వచ్చాడు యూనో, అండ్ ప్లస్ నా అభిమానులకి స్టార్టెడ్ లైకింగ్ మీ, నాకు ఫ్యాన్స్గా ఉన్న వాళ్ళకి కూడా సారీ చెప్పాల్సింది. ఎందుకంటే నాకు ఏది కరెక్టు, జనాలు నా దగ్గర నుంచి ఏం ఎక్స్పెక్ట్ చేస్తున్నారో అది ఇవ్వకుండా నేను వేరే దారిని వెళ్ళాను. అండ్ దట్స్ ఎ మిస్టేక్. నా దగ్గర ఏం నచ్చిందో నా దగ్గర అదే ఇవ్వగలగాలి నేను. అది కాకుండా వేరే రంగంలో వెళ్ళాలనుకుని అదని ఇదని వెళ్ళడం వల్ల అనుకున్న విజయాన్ని సాధించలే. మా దగ్గరకు వచ్చి డైరెక్ట్గా మొహం మీద చెప్పేది తక్కువ మంది ఉంటారు, కానీ వాళ్ళ ఫ్రెండ్స్ మధ్యన ఉండి వాళ్ళకి ఎంబారసింగ్గా ఉంటుంది. ఏంటి మా హీరో, ఏంటి నేను ఇంతగా ఇష్టపడితే వీడు ఎందుకు ఇలా చేస్తున్నాడు, వై ఈజ్ ఇట్ డిసప్పాయింటింగ్ అస్ సో మచ్ అనేది ఉంటుంది అనమాట. సో జస్ట్ వాళ్ళందరూ గర్వించదగ్గ ఫిల్మే తీసాం, వాళ్ళందరూ ఎంజాయ్ చేసే సినిమానే తీసాం. సో వెరీ కాన్ఫిడెంట్. మీ అభిమానులకు అంకితమా ఈ సినిమా, నాన్నగారి అభిమానులకి అంకితమా? అంటే ఎట్లా చూస్తారు? అంటే చాలా కాన్ఫిడెంట్ గా కనిపిస్తుంది. అంకితం అనేది నేను చెప్పలేను కానీ, బట్ ఐ వుడ్ డెఫినెట్లీ సే వాళ్ళందరూ చాలా హ్యాపీ ఫీల్ అవుతారు ఈ సినిమా చూసి. ఓకే. ఇట్స్ ఎ ప్యూర్ పక్కా కామెడీ ఎంటర్టైనర్, యాక్షన్ ఎంటర్టైనర్. దే విల్ లవ్ ఇట్. అండ్ ఫస్ట్ థ్యాంక్స్ మూల కథ నాగేశ్వర రెడ్డి గారిదైనా ఈ కథ ఇంతగా తయారు చేసి కథ రాసింది కోన వెంకట్ గారు. సో ద ఫస్ట్ థ్యాంక్స్ గోస్ టు హిమ్. నన్ను మైండ్లో పెట్టుకొని, ఇప్పుడు ఆయనకి ఎంతో మంది చనువు ఉన్నారు కానీ వచ్చి కథ నాకు చెప్పారుగా, ఐ షుడ్ బి థ్యాంక్ఫుల్ టు హిమ్. ఓకే. ఒక సైడు పాయల్, ఇంకో సైడు సన్నీ లియోన్. నిజంగానే లైఫ్ అంటే మీదే విష్ణు గారు. కుళ్ళుకుంటున్నారు చాలా మంది. అనిపిస్తుందా కుళ్ళుకుంటున్నారు అని? ఏమో కానీ ఇప్పుడు వన్స్ స్క్రీన్ పైకి వెళ్ళిన తర్వాత వాళ్ళ పర్ఫార్మెన్సెస్ వాటిపైన మాకు ఉంటుంది, కానీ ఆ గ్లామర్ సైడ్ స్విచ్ ఆఫ్ అయిపోతుంది. మాకు అస్సలు ఉండదు. ఇప్పుడు ఎవరినైనా చేతులు పట్టుకున్నా కౌగిలించుకున్నా మాకు లైట్ సరిగా వస్తుందా, ఒక 200 మంది ముందు మేము చేయాలి ఇవన్నీ. అండ్ ఇది కరెక్ట్గా ఉందా, లేదు, 1 more, ఎందుకు 1 more, అవన్నీ ఉంటాయి అనమాట. సో ఇట్ బికమ్స్ ఆఫ్టర్ సమ్ టైమ్ ప్రొఫెషనల్ అయిపోతుంది. నథింగ్ ఎఫెక్ట్స్ యూ. ఓకే. అండ్ ఇండస్ట్రీలో ఫ్యామిలీస్ గురించి మాట్లాడుకోవాలి అంటే, ఫ్యామిలీ అసోసియేషన్ బాండింగ్ గురించి చర్చలు ఎవరికైనా వస్తే ఫస్ట్ మీ ఫ్యామిలీకి అనిపిస్తుంది. ద అటాచ్మెంట్ బిట్వీన్ ద సిబ్లింగ్స్ అండ్ మదర్, ఫాదర్, ఎవ్రీ టైమ్, ఎవ్రీ సిచ్యువేషన్, వెదర్ ఇట్ ఈస్ గుడ్ ఆర్ బ్యాడ్, పాజిటివ్ ఆర్ నెగిటివ్, అంత కనెక్టివిటీ ఏంటి, అంత బాండింగ్ ఏంటి? అంటే నేను ఉమ్మడిగా ఉండాలని నాకు ఇష్టం. ఉమ్మడి కుటుంబం అనేది నాకు ఇష్టం. ఈ జనరేషన్లో చాలా డిఫరెంట్ యాటిట్యూడ్, నేచర్. పెళ్ళవంగానే భార్యను తీసుకొని బయటికి వెళ్ళి సపరేట్గా పెట్టే కాపురాలను చూస్తూ ఉన్న ఈ జనరేషన్లో మంచు విష్ణు ఎప్పుడు సమాజానికి ఒక మెసేజ్, ఏదో ఒక గుడ్ థింగ్ ఇస్తూ ఉంటారు. పిల్లల విషయంలో కావచ్చు, వాళ్ళతో ఉన్న జర్నీ అండ్ మదర్ ఫాదర్ని చూసే విధానంలో ఎట్లా? నేను ఎప్పుడు ఐఎమ్ వెరీ ఓల్డ్ ఫ్యాషన్ అండి. నాకు ఉమ్మడిగా ఉండాలి, ఇంట్లో అందరం కలిసి ఉండాలి. నేను ఇప్పుడు నాన్నమ్మతోనే ఉంటాను.
పిల్లలతో నాకు విపరీతమైన ఇష్టం. నాకు ఎప్పుడు వాళ్ళతో టైం స్పెండ్ చేయాలని. ఐఎమ్ లైక్ దాట్. బయటికి వెళ్ళి సపరేట్గా ఉండే దాంట్లో తప్పు లేదండి. దట్స్ డెఫినెట్లీ నథింగ్ రాంగ్ ఇన్ దాట్. ఓకే. బట్ ఒక్కొక్కరికి ఒక్కొక్క చాయిస్. ఈ కాలం మారుతున్నట్టు మనము మారాలి. నాకు నచ్చిన విధంలో నేను ఐఎమ్ లివింగ్ ఇట్. ఓకే.